ทักทายสบายดีเด้อพี่น้องเนาะ ทักทายสบายดีพี่น้องเบิดสุผู้สุคน เบิดสุหม่องสุบ่อนพี่น้องเอ้ยเนาะ มื้อนี้บ่าวลิก็อยู่เฮือนชานบ้านช่องนี่แหละพี่น้อง เฮือนตาพ่อเนาะ เฮือนปู่ เริ่มจ่อยลงแล้วพี่น้อง บ่าวลิเนาะ นอนแบบเฮานอนหลับๆตื่นๆ ว่าซั่นซะ งีบ 10-20 นาทีเฮาก็ตื่น 10-20 นาทีเฮาก็ตื่นหั้นนะ บ่ได้นอนนั่น เมื่อคืนนี้ก็เอาไว้แบบว่าประคองพ่อหรือว่าอุ้มพ่อเข้าห้องน้ำห้องในอะไรพี่น้องเอ้ย ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคนเนาะ เราก็โซหึงละ ถ้าภาษาบ้านเฮาก็ว่าเป็นตับนะพี่น้อง เป็นตับก็จักเป็นได้ มะเร็งบ่หรือว่าจั่งใดพี่น้องเนาะ ก็อยากให้ดีให้เซาหั้นแหละ จักสิเป็นไปได้บ่ แต่ว่าเฮาก็รอถ้าเบิ่ง มีปาฏิหาริย์มีจริงก็สิดีสิเซาพี่น้องเอ้ยเนาะ บ่าวลิก็บ่ได้ไปหาป้าออดสองมื้อแล้วพี่น้อง สองมื้อแล้ว มื้อนี้ว่าสิเข้าไปอยู่ประมาณบ่ายๆ เพราะว่าเฮาซื้อตาข่ายตาหยังไปให้ลาวแหละ สิไปติดตามว่าลาวเฮ็ดส่ำใด ทีแรกก็ว่าสิเฮ็ดซอยนั่นซอยนี่ แล้วเลยแล้วแต่คันได บ่าวลิก็ได้เนาะ ติดเวียกก่อน มื้อวานนี่ก็ขนข้าวเบิดมื้อ ขนข้าวเป็นกระสอบนะ มาคืนนี้บัดพ่อบัดทรุดลง อาการทรุดตัว เฮ้ย พี่น้องเอ้ยเนาะ เอื้อยจูลี่เพิ่นซื้ออันตาข่ายเข้าไปเนาะพี่น้อง เอื้อยจูลี่เพิ่นซื้อตาข่ายเข้าไป แล้วก็บ่าวลิก็บ่ได้ค่อยไปติดตามเลย นำว่าเฮ็ดฮั้วไปฮอดไสแล้ว ว่าสิไปซอยเฮ็ดฮั้วก็บ่ได้ไป มันจำเป็นพี่น้องเอ้ยเนาะ หลายอย่างหลายแนว อาการถ้าพ่อก็ลาวก็ดีขึ้นกว่าวานนี้อยู่พี่น้องเอ้ย ลาวก็อยากข้าวอยากน้ำแล้วบัดนี้นะเนาะ ไปเบิ่งนำกันพี่น้องเอ้ย มาที่เถอะ นี่นะ นี่นะหลานชายบ่าวลิ เมื่อกี้สิไปไสน่ะ คือบ่ช่วยนะไอ้เครือจ้ะ มื้อช่วยนะบ่ น้องได้จ้ะ น้องอยู่เฮือนบ่ หลานพี่น้อง ลูกไอ้บอส อย่าให้เขาขึ้นเบกกี้ ให้เขาเนี่ย ลงเด้อ ลงเด้อ จากหลักฮั้วเด้อ เบกกี้เด้อ ลงจากหลักฮั้ว น่ะ เอาให้เขา ไปให้เขาไป รถบ่ได้ละพี่น้องเอ้ย น่ะ รถบ่ไกลหลายพี่น้องเอ้ย น่ะ รถคันนั้นน่ะ รถปู่พี่น้องเนาะ รถคันนี้น่ะ รถเป็นรถครอบครัว คือวานนี่เขาบ่าวลิขับคันนี้แหละไปแก่ข้าว แล้วก็ไปเปลี่ยนยางวานนี่ แม่ทาทูเอ้ย แม่ทาทู เป็นอะไร สบายดี นอนเฮ็ดหยังน่ะ นอนดินซื่อๆนี่นะ เป็นได้ ปู่ลาวบ่สบายบ่ แม่น ลาวบ่สบายแล้ว เมื่อคืนนี้ได้มานอนอยู่นี่ล่ะ เอาอันนี้ไปล้างไว้ลูกนี่ นี่ นี่ นอนหลับอยู่บ่ ข้อยเจ็บขี้ของข้อยคือนอนยาก เคยนอนหม่องนวดแล้วมันถืกสันเตียง มันเจ็บ พลิกไปพลิกมาอยู่ หากหลับอยู่ดอก นอนในตั่งก็ได้ ข้อยนอนในไสก็ได้ ติดจ้ะ เจ้าจะไปไสมื้อนี้ เจ้าไปคราวเดียวแล้วมาอยู่นำปู่เด้อ ข้อยสิไปเบิ่งงานข้อยเด้อ ว่าสิไปนานี่แหละ เจ้าไป มันหลายเวียก เจ้าไปเป่งน้ำแล้วมาเบิ่ง มาอยู่นำปู่เด้อ อ้าว บ่มาอยู่นำปู่สิไปไส เขาว่าสิแผนการ คันบ่ขานว่าสิเอาข้าวเหมามาขัวดินไว้กินจั่งซี้นะ อย่าไปเฮ็ด มันเมื่อย บ่ต้อง เบิ่ง หาม เบิ่ง เบิ่ง หัวอุ่นบ่จัก อย่า นั่งหลิ้นนั่งหัวไปก็เบิ่งขัวไป บ่ ย่านมันเจ้าเมื่อยนะ แต่ละเทื่อนะ เจ้าเจ็บกระตนกระโตโลด เขาเจ้าเอาข้าวใหม่นะ เมานะ อย่าไปเฮ็ด อย่าไปหาเวียกให้หมู่ เอา โอเค แนมลูกเจ้าได้ ป้อนข้าวลูก บ่ป้อนก็ป้อนนมมันก่อนเด้อ จั่งไป กินก็บ่กิน ป้อนข้าวก็บ่กินให้มื้อนี้ นี่ เย็นนมให้ลูกเจ้าเด้อ ก่อนสิไป น่ะพี่น้อง นอนยายอยู่นี่แหละเมื่อคืนนี้ บ่าวบอสชาแนล นี่ลาวสิไปซื้อรถใหม่ สบาย ไปได้ ไปพ่อไข้แล้วมื้อนี้ อันนี้เอฟซี พ่อรอดแล้ว ตู้ ตู้ อยากข้าวแล้ว ตู้พ่ออยากข้าวแล้ว เออ ว่านี่พวกอยาก ต้มแล้วน้องมวยพ่อนะ โอ้ย กะยามสุกละปาน ต้มเปื่อย เออ ต้มเลยมันเปื่อยเลย มันเปื่อยเบิ่งละปานกันว่า เราต้มยังบ่แห้งอะ เฮามีแต่อุ่นแล้วมันฮ้อนอยู่ที่เขา ใช้ขากล้องใหญ่อยู่นี่แหละก็มีได้บ่ เด้อเขา เด้อถ่าย มีแล้วขากล้องใหญ่ นี่ก็ เอ้า สบายดีแล้วบ่บอสนะ สบายดีแล้ว เออ มื้อนี้นะ มื้อพายุเข้าอีก 3 มื้อ เราไปเก็บของไว้ มานี่ มื้อนี้นะ หรือว่าไปเก็บข้าวนำอ้ายก็บ่ เก็บข้าวแล้วใส่รถเอามากอง โตก็แล่นไปทางนาตะบูนเกี่ยวไปลงพวกเกษตร เก็บ ช่วยกันไปเฮ็ดแม่นอะไร เอารถ เอารถสองคันเลยแหละ สิตกแล้วฝน เนาะ เอาไปวันที่ 21 วันที่ 26 เอามาแล้วก็ปกไว้ล่ะ ว่าแต่สุดท้ายอยู่หั่น บ่เบิดจักเทื่อยังว่าฝน สุดท้ายในใสมันบ่มีสุดท้ายเด้ ปีนี้นะ 27 อีก มื้อนี้พี่น้อง เป็นไดเพราะ โอ้ย ไข้แล้ว ไข้น้อยหนึ่งแล้ว ไป เออ ดีดี รอดแล้วเนาะ รอดแล้ว บ้านนี้กินยังบ่ได้ บ่ติง มันแบบว่ามันขึ้นมันลงอยู่หั่นเนาะ ถ้ามันขึ้นบ่ได้แล้วตกใจจนหัวใจสิวายพุ้นแหละ โอ้ย มันวายแล้ว ตับวาย ไปหาเห็ดก่อมาได้นี่นะ ได้เห็ดก่อพอ เห็ด ไป ก่อ ไปออกคนข้าวซอยลุงเวียงก่อน กาแล้วแล้ว 10 โมงตอนเที่ยงยังไปถ่ายคลิปนะพ่อ ไอ้นั่นแหละ คนข้าวเมี่ยนข้าวไว้ ไป จะสิไปเป่งน้ำบ่ไปก็อย่านะ ดูนะ บ่อยากไปก็บ่ไป บ่ไปบ่ไป ไปเรียกๆ นะ เป่งน้ำอยู่ที่ใด กูอยากให้เขาออกไปช่วยให้ตรงนั้นแหละ ขับรถน้อย มันแห้ง ขับรถ ขับไปเลย มันแห้ง รถไถนี่ รถไถน้อยดิ แต่มันออกมาบ่อนเดียวแล้ว แก่มาปั่นแล้วแหละเนาะ แก่มาบ่อนเลยสิได้ปั่น แก่มาไว้เถียงลุงตุ๊ก ลุงตุ๊กเอามาปั่นแล้วแม่นปั่นพร้อมกัน บ่ได้ลุงตุ๊กแล้วเลย แล้วปั่นแล้วหรอก แก่มาไว้เดี๋ยวเขาแก่มาตกไปแล้วนะ นี่ใครก็ตกหรอก อันนี้อยู่เทิง แล้วว่าสิแก่มา บ่อนรถไถไป บ่อนรถปั่นไปได้เนาะแม่ ไปได้ ว่าสิแก่มาไว้เถียงลุงคายแล้ว เออ สิ ลุงคายได้บ่เสียดอก เออ คันบ่อนรถปั่นไปได้ อันนี้ปลูกไว้ เถียงลุงคายเขาผ่านแล้วเขาปั่นให้ แถวเถียงลุงงามนี่ก็ได้ บ่แล้วมันรถบ่ผ่านดู แม่นบ่ คันเถียงลุงคายรถผ่านดู เถียง ผู้ใด ปู่งะ งัวหลาย งัวหลายบ่หลาย เจ็ดไฮ่มันได้หลายรถเติบไปหา กินได้ เออ ห้วยได้ ก็ 30 50 พุ้น คือบ่ปั่น 50 รถ พุ้นแหละ คือบ่ให้เขาไปปั่น เดี๋ยวคันเข้าไปมันก็ดีแล้ว มันหักคลานเดียวมันไก่เข้าไปไป แม่ว่านั่นเอ้ย ตูคือบ่แก่โฮมไปไว้นำพร้อม บัดเขามาปั่นให้ตุกมันต้องได้ปั่นแม่ว่าน่ะ มันบ่ทัน มันเวียกหลาย บ่ทันเนาะ เออ เฮ็ดมันนี่ตาย มันตกไว้ก็ได้แม่ว่าน่ะ ตัวที่ใด ว่าเพิ่นว่านี่ ปลูกไว้ไปย่านฝนมาท่วม เฮ้ยแม่ เอ้ย ฝนตกให้เต็กเพราะ อ่ะ แก้ก็บ่ได้ทางมันเปื้อน เว้าให้ อ่ะ มันท่วม ว่าซั่น อย่าไปซนไปซ้อเขาว่า อ้าว เว้าให้ฟัง กูว่า คันโตนี้มันปั่นได้แล้ว แล้วมันตกไว้ก็ได้ กูว่า เพิ่นว่าวันนี้นะ ผมยาวไปตัดบ่ผม แต่มาแล้วมัน เดี๋ยวก่อนเอาตรงเดิมมาตัด ฮะ ตัด หาก็ตัด ให้ช่างดีตัดให้ แล้วแกโฮมแล้วตัวเอง คันมาเนื่องมาจากน้ำบีน้ำตับนี่มันรั่วออกมาใส่ร่างกาย มันเฮ็ดให้เลือดมีพิษนะ เส้นเลือดฝอยออกตามเส้นเลือดฝอยเก่ามันก็คันไปทั่วกระตู เอาเป็นขี้เกียจเดี๋ยวนี้ แล้วนี่ก็ได้ เดี๋ยวตัวบอลเอายาไซโซโลมา ที่ว่าโลชั่นทาจนพอไปเลยเด้ มันบุกคักฮะไซโซโลน่ะ แม่ ป้ามันดี มาก่อน มาก่อนก็สิบ่ได้ นี่พวกขี้คิดถือคืนปอดเหลืองไปละ เฮ็ดกินหยังเลย แล้วเจ้าคนนี้สิเฮ็ดกิน สิเฮ็ดกินเถียง มันก็บ่ได้กินข้าวแล้วซั่น น้องกินข้าวอะ แกงปลานั่นนะ เขาอุ่นให้กิน กินแกงปลาก็กิน หามากินแล้ว กินอิ่มแล้วได้ละไป กิน ชุดน้องนี่ กินย่านเป็นกระเพาะซื่อๆ ได้ เฮากิน เฮาบ่ได้อยากซั่นนะ กินแบบว่ากินเทื่อละคำสองคำ นั่นย่านเป็นโรคกระเพาะซื่อๆ ได้ บ่แม่นได้ว่าอยากอีหลีอีหลอกันเฮา นั่นแหละ ตั้งอยากอยู่ได้ บ่ได้ลุงจานมาแก้ไขปีเนาะ ลุงพุกไปแล้ว พุก หนาวบ่ หนาวอยู่ เออ อยู่บ่เป็นมาในนางคันโซนะ ให้คิดว่าคนโซแล้วมันอยู่ ห้ามโซแท้ๆ เนาะ ไผบ่ทันโซ อย่าโซ อย่าโซ ปู่บอก พี่น้อง นี่คือคำสั่งของปู่ ห้ามโซ ห้ามโซ ไผบ่เคยโซ ทุก เอาโพสต์ลงอยู่คืนนี่ โพสต์ลงหลายคนได้เม่นนะ ไข้ธรรมดานี่มัน ไผสิคิด บ่เป็นหยังอันนั้นน่ะ สิหันอยู่หั่นเนาะ คันโซนี่มันคือผูกตีนแขวนไว้ โพสต์ลงแล้วคือสิอยู่บ่ได้เหิงแล้วเฮาว่า คือ แล้วมีทั้งอันนั้น เออ ป้าจอกป้าแจ๊ะเม่น คือผูกตีนแขวน คนผู้เคยไปปัวเขาแล้วเนาะ ท่านหมอเฮ้ย ท่านหมอแล้วบ่มีรถซื้อได้แล้วจะหมอบ่มานี่ ท่านหมอทองนี่บ่ อ่ะ เราเห็นว่า เราอยากมาแล้วเด้คันนั้นน่ะเนาะ ท่านหมอ มันไข้เนี่ย จะว่าทุกข์ก็อย่าไข้ โตจังทุกข์ มีครบสารพัด คือกันกับผูกตีนแขวนไว้เลย ยู้ไปยู้มาเลยตีพร้อม อาการพอล่าสุด มัดมือชก ก็ว่าเที่ยวตีนหาแขนอยู่ หาเฮ็ดกินได้เด้อเจ้านะเพิ่นเอ้ย อยากกินหยังก็หาเฮ็ดกิน บ่เอาน้ำเฮาเด้อ ไปย่างเขาก็ ไอ้บอสขับเป็นรถไถบ่ ไอ้เจ้า อันบอสก็เป็นเบิดแหละ ครับ บ่เป็นรถไถเลยครับ แล้วอายให้บ่ให้หลับแล้ว บ่เป็นรถไถเลย โอ้ ขับรถใหญ่ก็คือขับรถจักรนี่ ไปมีอุปสรรคทางหน้าก็ผ่อน เฮาแฮง เออ เป็นแฮงเลย ผ่อน ผ่อนห้วยไว้ก่อนนะ ให้หมู่ บ่ ผ่านทางไปก่อน เอาตรงๆ ถ้าฮอดเฮือนล่ะ เฮาบ่ทันให้ขับนำเนาะพ่อเนาะ เออ ขอขับก่อนซะ เออ บ่ให้ขับแต่ดอก ออกมาให้บ่ให้ขับ ตัวค่อยขับมา เฮาก็ เฮาค่อยขับมา เฮานะ ตัวก็เคี่ยม มันบ่ได้เป็นรถมันนี่ก็บ่ให้มันขับ รักษาแว่นดีๆ ส่องหน้าส่องหลัง หมอก็ให้มาฮอดเฮือนให้ลาวเฮียนบัดนี้ เฮียน แล้วมึงก็ไปขาย ขับรถมันบ่แม่นนักแสดง นั่นติ ห้ามแสดงแท้ๆ ขับรถ ขับรถนี่ให้แสดง ทำมันก็ขับไปขายให้นั่นล่ะ เออ ตัวนั้นต่างหาก มือหับ เตรียมจะหาเงินไว้ซื้อเด้อ เปียกนะ 5,000 ติ เอา 50 พุ้นแหล้ว ซื้อนั่นตัว 50 พุ้น เออ ลุงหน่อยเต็งก็ยังได้เงิน 50 พุ้น ก็ซื้อเต็งรถลุงหน่อย ให้พ่อมึงขับ ก็สิอยู่อีกจัก 2-3 ปีนี่ คันอยู่ได้นี่เนาะ ดีเลยเนาะเนาะ เออ อยู่อีก ก็บิดห่วงนี่มันก็หึงเลย เออ เซาเลย ก็ได้ 70 ปี ไปบ่ได้จักเทื่อ ไปบ่ได้อย่างเป็นทางการบาดนะ จักปีเลยเดี๋ยว 58 ปลายนี่ไหนเดี๋ยวนี้นะ นี่คือ 58 จ้ะ 57 เต็ม 58 58 เต็ม ย่าพี่น้องเนาะ ซักยาซุมื้อ ไปได้ไหมกระเพาะเจ้ามื้อนี้ บ่ขึ้นแล้ว ไปเจ้า นี่เมือเตรียมเอาไปแก้เข่ามันแล้ว เมือเตรียมละมาเจ้านะ เพราะว่าเฮาบ่ได้เตรียมหยังนะ เมือเตรียมนะ ไปเดี๋ยวนี้ เมือหาเอาเสื้อแขนยาวแขนยิว เป็นแต่ละเทื่อของซักยาเป็นปึ๊บแต่ละเทื่อแน่ ชวนไอ้ป๊อดไปแก้เข่าช่วยลุง ไป พี่น้องเอ้ยเนาะ คือกันนะ เออ ใหญ่คือกันนะ แล้วก็ไปกวดอยู่เรื่อย กระเพาะ คะแนนได้กองไว้นะ ปั่นบ่ปั่นกันได้กองไว้ก็โอเค คนมันอยู่นำยานำการหา ปัว กองไว้บ่อนเดียวแล้วเราเอาผ้าตังปกไว้อยู่ คันบ่ได้ปั่นก็ได้ ผ้าบาดปกไว้คือมื้อนี้ยังได้ปก มันแห้งคักแล้วตัวนี้ มันหลายมื้อ แห้งคัก อ่ะ จน บาดนี้ สี พี่น้องเนาะ กินได้ ฝาก FC ขอบใจหลายๆ เด้อ ที่เป็นห่วงเจ้าพ่อพี่น้อง คอมเมนต์ให้กำลังใจ ทางเบาลิกับบ่าวบอสคือสิบ่ได้ค่อยออกไปถ่ายคลิปแล้วล่ะ ช่วงนี้มันยังจำเป็นอยู่ ไว้มีโอกาส เบิ่งแก้มเริ่มโวกแล้วเด้นี่ พี่น้องเอ้ย เริ่มจ่อยแล้วนะ สามารถจะจ่อยได้คันเป็นแบบนี้อีกจัก 4-5 มื้อเนาะพ่อ เออ เอาวะ เฮาบ่สะดวก ตาปื้อเบิดแล้ว เฮาบ่สะดวก นอนบ่สะดวก นอนสะดวกหลายก็ตุ้ยโพด นั่นแหละ แม่บ่เห็นนอนสะดวกคือตุ้ย บ่กินก็ตุ้ย มันเบิดเลือดเลย มันมีแต่น้ำมันของหลาย เลยบ่มีแฮงเนาะ น้ำมันหลาย จั่น ชาวปิ๊กว่าก็บ่เว้าแล้วกับอีปะแต้ว